কর বিয়া কর। হউর বাড়ি জুড়িত গেছি নি? এমনে তারারে সাত দিছি রুয়া রুয়াত। আয় আমার হউর বাড়িত কম নাই, বুঝছত নি? কান্তান সারতে রে ভাই, আমারে 2 দিন মিনতাইয়া রাখছইন। আর আমারেও রে ভাই, ও খুশ করছইন না, খুশ করি দিছইন। আমারে কাপড় চোপড় দিয়া দিছইন, দিলে আমারে মাগনা দিতা নি? ই কে রে বো, যে লুঙ্গি লাগাইছইন আর লগে দেখিয়ার বেগ এগু, ই কে বা? ভাই নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বাবা, ই কান থাকি আও বা ভাই? যে লুঙ্গি লাগাইছো, লগে দেখিয়ার বেগ এগু ভাই, কান থাকি আও বা? হায় রে, হেদিন যেন যাইয়া দেখলায়, অখন থাকি আইয়ার। ই কিতা কও বা ভাই, হেদিন তুমারে কানো যাইতে দেখলাম বা? হায় রে, আমার হউর বাড়ির কথা কইয়ার। হেদিন গেলাম দেখলে নানি, আইজ আইয়ার। ইয়া মাবুদ, ই কিতা কও বা ভাই? ও পরু দেখলাম গেলায় বা ভাই, আর ও আইজ আইরায় নি হউর বাড়ি থাকি? ওরে ভাই, আইজ আইয়ার, বাড়ি ঘরে কিতা করতে ভাল লাগে না। ওরে ভাই, রই গেছি 2 রাইত। আর তোরে কইলাম উনলে নানি রে ভাই, ঘরো একটা চাও নাই। ওটার লাগি রে ভাই, আরো বুঝছত নি আইছি না। মানুষ জ্বালা শেষ নাই রে ভাই। ও ওটা চিন্তা করি রে ভাই, রই গেছি 2 রাইত। ও, বুঝছি, বুঝছি রে বো, ইখান তো কইছো বা চাউল নাই ঘরো, এর লাগি বা ভাই 2 রাইত রইছতায় নি, কও চাই হি? দূর বেটা, 2 রাইত তারা মিনতানিয়ে রইছি। আইলে আমি হিজাত মানুষ নায় রে ভাই, হউর বাড়ি গিয়া পড়িয়া রইতাম। ও, বুঝছি, বুঝছি রে বো, মিনতাইছইন এর লাগি 2 রাইত অই গেছো, না নি? তবে হউর বাড়ি গিয়া রে ভাই বিপদি অই গেছি। ই কিতা কও বা ভাই, বিপদি কিতার লাগি? বউত টেকা রে ভাই খরচ অইছে যাওয়া অয়। আর যাইবার সময় দেখছত নি কততা লইয়া গেছি। ভাইরে আমার এক হাপ্তার খরচ লইয়া গেছি তারার বাড়ি। হায় রে, ও খরচর কথা কইরায় নি? দূর, ইতা খরচ যেছাই করইন, এর মাঝে তুমি তো আর মিষ্টি নিমকি কুন্তা লইয়া গেছো না, লইয়া গেছো অউ হাগ ফাত অতা। আচ্ছা, ইতার কারণে রে বা ভাই, ও কিতার লাগি কও চাই তুমি কও বিপদি অইলায়? ইতা আবার এক বিপদির ইয়ো আছে নি, কও চাই হি? না রে ভাই, খালি গিয়া বুঝছত নি তারার বাড়িত হামাইছি। অখন দেখি আমার হউর যাইরা বন্ধ রুয়া রুয়াত। ও কিতা করমু, আমারও যাওয়া লাগছে রে ভাই রুয়াত। ইয়া আল্লাহ, ই কিতা কও বা ভাই, হউর বাড়ি গিয়া রুয়া রইছো নি বা? তে তো হিনো গিয়া বাক্কা রুজিও করি আইছো না নি? দূর বিয়াক্কলর বিয়াক্কল, হউর বাড়ি জুড়িত গেছি নি? এমনে তারারে সাত দিছি রুয়া রুয়াত। ও, এমনে সাত দিছো নি? ও, আমি আর কইয়ার মনো কয় বা ভাই টেকা দি মনো কয় রুয়াত লাগি গেছো গিয়া, বুঝছো নি? হায়, আমার হউর বাড়িত কম নাই, বুঝছত নি? কান্তান সারতে রে ভাই, আমারে 2 দিন মিনতাইয়া রাখছইন, নাইলে ইলা মিনতাইয়া রে ভাই কুনুদিন রাখছইন না। কিতা সারতে রাখছইন বা ভাই মিনতাইয়া কও? ও যে রুয়ার সাত দিতাম, ওরে ভাই আমার হউর হউরিয়ে মিনতাইয়া রাখছইন। আর আমারেও রে ভাই ও খুশ করছইন না, খুশ করি দিছইন। কিতা খুশ করি দিছইন বা ভাই? দেখতে নানি কাপড় চোপড় দিয়া দিছইন রে ভাই, যাই হোক। কাপড় চোপড় দিয়া দিছইন নি? মা, তে তো বালা বা, ও তো ওইটা কাপড় নি তুমার ঠাই? আরে ভাই, আমার হউর বাড়িত বুঝছত নি, আমারে কাপড় চোপড় দিয়া দিছইন। লুঙ্গি এখান দিছইন রে ভাই, গঞ্জি একটা দিছইন, আরো পাওর জুতা খান দিছইন। কানো বা ভাই? মা, তে তো বালা রে বা, তে তো তুমি গরম বা, তুমার লস অইলো কান থাকি কও চাই? মা, মাগনা দিতা নি আমারে? হউর বাড়ি গিয়া ইলা কাম করতে কানো দেখছো? যেদিন আছলাম, ওই দিন রুয়া লইয়া দিয়াইছি। দিলে আমারে মাগনা দিতা নি? ওই, ওই, ইখান ঠিক কইছো রে বো, রুয়া উয়া রুইয়া দিয়াইছো, কিতা কও? দিলে তুমারে মাগনা দিতা নি, হি? আচ্ছা রে বা ভাই, বেটিরে আনলায় না কেনে তে? আরে ভাই, তারা দেইন না, কইন 2 দিন বাদে আইতো। ও, 2 দিন বাদে আইতো কইরা নি? আরে ভাই, আমি আরো মিনতাইছি না কেনে জানোস নি? কই, বেশি মিনতাইয়া কাপড় চোপড় নিবা গি রাগ করি। তো কিতা করমু? ই কিতা কও বা ভাই, কাপড় চোপড় নিতা গি কেনে? না রে ভাই, বেশি মারলে যুদি কাপড় চোপড় নিতা গি, লাগি রে ভাই, বেশ মাতিছি না। হায় রে, দূর বা, তুমারে ডঙ্গে ধরছে, তুমারে দিছে নিতা বা নিতা কিতার লাগি, কও চাই। আচ্ছা, তে রে ভাই, যাই গিয়া, গিয়া ফুটা লেবুর শরবত খাই। খুব বেশি হেরানি লাগছে। ওই রে বো, খুব হেরানির মাঝে আইছো না নি? আচ্ছা, তে আর ভাই যাও, হে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।